హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాల్టి వీడియోలో మనం టీవీఎస్ ఎంటార్క్లో సెక్యూరిటీ అలారం ఎలా ఇన్స్టాల్ చేసుకోవాలో చూద్దాం. వీడియో చేసే ముందు నేను ఒకసారి యూట్యూబ్లో సెర్చ్ చేశాను, ఎవరైనా ఎంటార్క్లో అలారం సిస్టమ్ ఇన్స్టాల్ చేసే వీడియో ఉందా అని. ఇద్దరు యూట్యూబర్స్ మాత్రమే పెట్టారు, పెద్ద యూట్యూబర్స్. ఒకరు జస్ట్ అన్బాక్సింగ్ వీడియో చేశారు, ఇన్స్టాలేషన్ వీడియో పెట్టలేదు. ఇంకొక యూట్యూబర్ వచ్చేసి ఇన్స్టాలేషన్ వీడియో పెట్టారు, కానీ అది ఆఫ్టర్ మార్కెట్ సర్వీస్ వాళ్ళు పెట్టింది. డీటెయిల్డ్ ఇన్స్టాలేషన్ వీడియో అయితే పెట్టలేదు. సో టెక్నికల్గా మందే ఫస్ట్ వీడియో అవుతుంది యూట్యూబ్లో, ఎంటార్క్ సెక్యూరిటీ అలారం పెట్టిన వీడియో అవుతుంది. సో ఇప్పుడు ప్రాసెస్ చెప్తాను. ఎందుకు మిగతా యూట్యూబర్స్ పెట్టలేదు అంటే, టీవీఎస్ బైక్స్లో కొంచెం సర్క్యూట్ అనేది డిఫరెంట్గా ఉంటుంది. డిఫరెంట్గా అంటే సేమ్ సర్క్యూటే, కానీ సింగిల్ 10 amps ఫ్యూజ్ ఇస్తాడు. మిగతా స్కూటీస్లో చూసుకున్నట్టయితే ఒక 10 amps ఫ్యూజ్ ఉంటుంది, ఒక 15 amps ఫ్యూజ్ ఉంటుంది. అలా ఇవ్వడు టీవీఎస్లో. ఎంటార్క్లో మరి 10 amp ఫ్యూజ్ ఒకటే ఉంది. సో దీనివల్ల ఏంటంటే ఫ్యూజులు కాలిపోతున్నాయి అనే రీజన్ వల్ల ఎవరు పెట్టలేదు. సో ఫ్యూజ్ కాలిపోకుండా ఎలా ఇన్స్టాల్ చేసుకోవాలని నేను ఇవాళ మీకు చెప్తాను. నేను ఇది అమెజాన్ ఆన్లైన్లో కొన్నాను. దీంట్లో ఏమి వచ్చాయో ఇప్పుడు చూపిస్తాను. ఫస్ట్ 2 కీస్ వచ్చాయి. ఒకటి నార్మల్ కీ, ఒకటేమో ఫ్లిప్ కీ వచ్చింది. నెక్స్ట్ బజర్, దానికి డబల్ సైడ్ టేప్ కూడా ఇచ్చారు. అండ్ ఈసీయూ, ఈ బ్లాక్ కలర్ వైర్ యాంటీనా అన్నమాట. అండ్ వైరింగ్ లెంతీగానే ఉంది, సరిపోతుంది నాకు. అండ్ ఈ ఈసీయూని అటాచ్ చేయడానికి కూడా డబుల్ సైడ్ టేప్ ఇలా ఇచ్చారు. ఇప్పుడు మీకు వైరింగ్ చూపిస్తాను. ఇక్కడ మనకి కలర్ కోడ్ ఇచ్చాను కదా గైస్. ఇప్పుడు ఏ వైర్ ఎక్కడెక్కడ కనెక్ట్ చేయాలో చెప్తాను. రెడ్ వైర్ వచ్చేసి బ్యాటరీ పాజిటివ్లో కనెక్ట్ చేయాలి, బ్యాటరీ పాజిటివ్. బ్లాక్ వైర్ వచ్చేసి నెగిటివ్లో కనెక్ట్ చేయాలి. ఎల్లో వైర్స్ ఉన్నాయి కదా, ఎల్లో 2 వైర్స్ ఉన్నాయి మన దగ్గర, సింగిల్గా 2 వైర్స్ ఇస్తారు. సో 2 వైర్స్ని ఏం చేయాలంటే ఇండికేటర్స్లో కనెక్ట్ చేయాలి. ఇండికేటర్స్ పాజిటివ్లో కనెక్ట్ చేయాలండి. 2 ఉన్నాయి కదా, లెఫ్ట్ అండ్ రైట్ ఇండికేటర్స్లో కనెక్ట్ చేయాలి మీరు. నెక్స్ట్ వచ్చేసి పింక్ వైర్ ఇగ్నిషన్లో కనెక్ట్ చేయాలి. బ్లూ వైర్ వచ్చేసి మన సెల్ఫ్ స్టార్ట్ ఉంది కదా, సెల్ఫ్ స్టార్ట్ నెగిటివ్లో కనెక్ట్ చేయాలి. ఇది కూడా నెగిటివ్లో కనెక్ట్ చేయాలి, ఇగ్నిషన్ వైర్. అండ్ గ్రే వైర్తో మనకి యూజ్ లేదు, దీన్ని యూజ్ చేయం. అంటే ఇది యూజ్ ఉంది, ఎలా అంటే ఒకవేళ కీతో ఎవరైనా బైక్ స్టార్ట్ చేసినా కూడా అలారం అవుతున్నప్పుడు బైక్ స్టార్ట్ అవ్వకుండా ఉండడానికి యూజ్ చేస్తారు. ఇది కాయిల్లో పెడతారు, కానీ నేను యూజ్ చేయట్లేదు. ఆరెంజ్ వైర్ వచ్చేసి ఫ్లాషర్లో పెట్టాలి, ఫ్లాషర్ పాజిటివ్, చూసారు కదా. అండ్ ఆల్సో కొన్ని ఫ్యూజెస్ కనెక్ట్ చేయాలని చెప్పాను, ఎక్కడ కనెక్ట్ చేయాలో చెప్తాను. బ్యాటరీ వైర్ ఉంటుంది కదా, ఆ వైర్ కట్ చేసి మధ్యలో 10 amps ఫ్యూజ్ పెట్టండి, ఓకే. అండ్ ఇగ్నిషన్ వైర్ ఉంది కదా ఇక్కడ, ఇగ్నిషన్ వైర్లో కూడా మధ్యలో వైర్ కట్ చేసి 10 amps ఫ్యూజ్ పెట్టండి. సో ఎందుకంటే బ్యాటరీ పాజిటివ్లో ఎందుకు పెట్టామంటే, ఇక్కడ నుండే కదా మనకి ఈసీయూలకు పవర్ వెళ్ళేది. సో మధ్యలో 10 amps ఫ్యూజ్ పెట్టడం వల్ల కాలిపోకుండా ఉంటుంది. ఇక్కడ పింక్ ఫ్యూజ్ దగ్గర ఎందుకు పెట్టానంటే, ఎవరైనా బైక్ స్టార్ట్ చేస్తారనుకోండి కీతోటి, పవర్ ఇక్కడ నుండి పాస్ అవుతుంది మనకి, ఇక్కడ నుండి పాస్ అవుతుంది, ఇక్కడ నుండి పాస్ అవుతుంది. అప్పుడు కాలిపోయే ఛాన్స్ ఉంది, నెగిటివ్ వైర్, ఈ పింక్ వైర్. సో ఇక్కడ 10 amps ఫ్యూజ్ కనెక్ట్ చేస్తున్నాను నేను. ఒకసారి చూపిస్తాను. ఇది వైరింగ్ డయాగ్రామ్. ఇప్పుడు ఎలా కనెక్ట్ చేస్తాలో చూపిస్తాను. ఇంకోటి మర్చిపోయాను గైస్, నేను సెల్ఫ్ స్టార్ట్లో ఇది రిమోట్ స్టార్ట్ యూజ్ చేయట్లేదు. సో మీకు బ్లూ వైర్ ఎలా కనుక్కోవాలి, సెల్ఫ్ స్టార్ట్ నెగిటివ్ అనేది ఇప్పుడు చెప్తాను. సెల్ఫ్ స్టార్ట్ బటన్లో మనకి 2 వైర్స్ ఉంటాయి కదా, మైనస్ వైర్ ఒకటి, పాజిటివ్ వైర్ ఒకటి.
ఇది ఎలా తెలుసుకోవాలి మైనస్ వైర్ పాజిటివ్ వైర్ అంటే, ఒక బల్బ్ తీసుకోండి. బల్బ్ నాకు వేయడం రాదు. సో ఇది ఒక బల్బ్ అనుకోండి. ఒక వైర్ని గ్రౌండ్ చేయండి. బైక్కి రఫ్ సర్ఫేస్ ఉంటుంది కదా మెటల్, దానికి గ్రౌండ్ చేయండి. ఇంకో వైర్ ఉంది కదా, అది ఈ రెండింటికి కనెక్ట్ చేసి చూడండి. ఫస్ట్ పాజిటివ్ కనెక్ట్ చేయండి, తర్వాత నెగిటివ్ కనెక్ట్ చేయండి. దేంట్లో పెట్టినప్పుడు బల్బు వెలగదో అది మనకి నెగిటివ్ అవుతుంది. ఎలా అంటే ఇప్పుడు ఈ పాజిటివ్ వైర్ ఉంది కదా, ఇది బ్యాటరీకి కనెక్ట్ అయి ఉంటుంది అనమాట. సో ఇది ఎప్పుడు కరెంట్ వస్తూనే ఉంటుంది. మనం ఇక్కడ బటన్ ప్రెస్ చేస్తేనే కరెంట్ పాస్ అవుతుంది. ఇక్కడ నుండి రిలేకి పవర్ వెళ్తుంది మనకి. సో అంటే ఇక్కడ మనకి పవర్ పాస్ అవ్వట్లేదు కాబట్టి ఇదే నెగిటివ్ వైర్ అవుతుంది. ఇది గుర్తుపెట్టుకోండి. వైర్స్ అన్నిటికీ నీట్గా స్లీవ్స్ తీసేసుకున్నాను స్లీవ్ కట్టర్ తోటి. గ్రే వైర్ ఒకటి వదిలేసాను ఎందుకంటే ఇది నేను యూస్ చేయట్లేదు కాబట్టి. అండ్ దీనికి కూడా నీట్గా క్లీన్ చేసేసి ఈసీయూకి ఈ డబల్ సైడ్ టేప్ ఉంది కదా, ఇది స్టిక్ చేసేయండి ఒక సైడ్. ఇంకో సైడ్ మనం బైక్లో తర్వాత స్టిక్ చేద్దాం. ఫస్ట్ నేను బాడీ ప్యానెల్స్ అన్నీ ఓపెన్ చేస్తాను, తర్వాత మళ్ళీ మీతో మాట్లాడతాను. ఇది ఫ్లాషర్ రిలే. దీంట్లో ఎక్కడ పెట్టాలో చూపిస్తాను. దీంట్లో ఆరెంజ్ వైర్ పెట్టాలి కదా. సో ఇది ఇక్కడ క్లిప్ కనిపిస్తుంది కదా, ఈ క్లిప్కు ఉన్న పిన్లో మీరు ఆరెంజ్ వైర్ పెట్టాలన్నమాట. దీంట్లో చూపించాలి కానీ ఇది కుదరదు చూపించడం. సో నేను దీనికి కనెక్ట్ చేసి చూపిస్తాను. ఇది ఇగ్నిషన్ స్విచ్ వైర్ అనమాట. దీంట్లో రెడ్ ఆరెంజ్ ఉంది. రెడ్ పాజిటివ్, ఆరెంజ్ నెగిటివ్. ఇప్పుడు మనం పింక్ వైర్ పెట్టుకోవాలి. దీంట్లో నేను ఆరెంజ్ వైర్లో పింక్ వైర్ కలుపుతాను. దీని వైరింగ్ కొంచెం బయటికి కనిపిస్తుంది కదా, ఇలా కనిపిస్తే టేప్ వేసేసుకోండి నీట్గా. ఇది లెఫ్ట్ ఇండికేటర్, రైట్ ఇండికేటర్. ఇది దీంట్లో గ్రీన్ పాజిటివ్ అన్నమాట, బ్లాక్ నెగిటివ్. దీంట్లో వైలెట్ పాజిటివ్, బ్లాక్ నెగిటివ్. ఇప్పుడు ఈ గ్రీన్ అండ్ బ్లాక్లో మనం ఎల్లో వైర్స్ పెట్టుకోవాలి.
ఇది బ్లాక్ వైర్, బ్యాటరీ నెగిటివ్ కనెక్ట్ చేయాలి. ఈ బోల్ట్ తీయాలి, కానీ బోల్ట్ తీయాలంటే నేను ఈ ప్యానెల్ మొత్తం రిమూవ్ చేయాల్సి ఉంటుంది. సో నేను దీన్ని నార్మల్గా ఇట్లా ఫోల్డ్ చేసేసి ప్లాస్టర్ వేసేస్తాను. ఓకే గైస్, నేను రెడ్ వైర్ని ఇక్కడ దీనికి కనెక్ట్ చేసుకున్నాను, పాజిటివ్ కనెక్ట్ చేసుకున్నాను. ఇది నేను ఈ వీడియో 1 month తర్వాత షూట్ చేస్తున్నాను యూస్ చేయడం తర్వాత. సో మీరు చూసినట్టయితే నేను కొంచెం హై క్వాలిటీ వైర్ యూస్ చేశాను. ఈ వైర్స్ చాలా తిన్నగా ఉన్నాయి, హీట్ ఎక్కుతున్నాయి. సో నేను రెడ్ వైర్కి రెడ్ రీప్లేస్ చేశాను, బ్లాక్ వైర్ని గ్రీన్ వైర్ రీప్లేస్ చేశాను. ఇంకా వైర్స్ ఏం లేకపోవడం వల్ల ఇది పింక్ వైర్, అసలు దీన్ని ఎల్లో వైర్ చేశాను. అసలు బాగా హీట్ ఎక్కిపోతుంది అనమాట. ఈ పాయింట్స్ మనకి బాగా హీట్ ఎక్కుతాయి. సో వీటి మాత్రమే మార్చాను, ఆరెంజ్ మార్చలేదు, ఇండికేటర్ వైర్స్ మార్చలేదు. అండ్ ఈ బ్యాటరీ పాజిటివ్ టెర్మినల్ ఉంది కదా, మధ్యలో కట్ చేసి ఫ్యూజ్ పెట్టాను అనమాట, 10 amps ఫ్యూజ్. ఎందుకంటే బాగా హీట్ ఎక్కుతుంది, పవర్ డ్రా టూ మచ్ ఉంది. అండ్ పింక్ వైర్ దగ్గర ఎల్లో వైర్ రీప్లేస్ చేశాను కదా, దానికి కూడా ఇంకో 10 amps ఫ్యూజ్ పెట్టాను. ఎందుకంటే ఫ్యూజెస్ అనేవి కాలిపోతున్నాయి. ఒకసారి చూపిస్తాను మీకు. చూసారా, ఫ్యూజ్ కాలిపోతుంది నా బైక్లో. ఎందుకంటే నార్మల్ స్కూటీస్లో ఇలాంటి ఫ్యూజెస్ 2 వస్తాయి అన్నమాట మనకి. 10 amps ఫ్యూజ్ ఒకటి, 15 amps ఒకటి. కానీ ఎంటార్క్లో ఏంటంటే సింగిల్ 10 amp ఫ్యూజ్ ఉంది, దానివల్ల కాలిపోతున్నాయి. సో సపరేట్ 2 ఫ్యూజెస్ మెయింటైన్ చేస్తున్నాను నేను ఇప్పుడు. అండ్ బ్లూ వైర్ వచ్చేసి స్టార్టర్ వైర్ అనమాట. ఇది రిమోట్ స్టార్ట్కి. ఇది మన సెల్ఫ్ స్టార్ట్లో పెట్టాలి, సెల్ఫ్ స్టార్ట్ నెగిటివ్లో. కానీ నేను యూస్ చేయట్లేదు, యూస్ చేయకండి గైస్, ఎందుకంటే ఇది బాగా హీట్ ఎక్కుతుందని చెప్పాను కదా. సో నేను ఇది కట్ చేసేసాను వైర్. సో ఇవి మాత్రమే వాడుతున్నా, ఇండికేటర్స్, పాజిటివ్ నెగిటివ్, మన ఫ్లాషర్, ఇగ్నిషన్. ఇప్పుడు ఒకసారి మీకు ట్రయల్ చూపిస్తాను. బజర్ కనెక్ట్ చేయలేదు, జస్ట్ చూపిస్తాను స్టార్టింగ్. బైక్ స్టార్ట్ కూడా అవుతుంది, అంటే ఓన్లీ ఇగ్నిషన్ స్టార్ట్. చూసారా, ఆన్ అయింది. లాక్ చేయొచ్చు. సెక్యూరిటీ అలారం ఆన్ చేస్తున్నా, ఇప్పుడు ఆన్ అయింది. చూసారు కదా. ఇప్పుడు ఒకసారి ఇదంతా కనెక్ట్ చేసేసి బజర్తో పాటు మీకు డెమో ఇస్తాను. అన్లాక్ చేసినప్పుడు, లాక్ చేసినప్పుడు ఇప్పుడు ముట్టుకుంటే సౌండ్ చేస్తుంది. ఆఫ్ చేయాలంటే అన్లాక్ చేయాలి. ఒకవేళ ఫైండ్ మీ, ఈ నోటిఫికేషన్ కీ ఉంది కదా, ఇది ఫైండ్ మీ. అన్లాక్ చేస్తే ఆగిపోతుంది. స్టార్ట్ చేయడానికి డబల్ ట్యాప్ చేయాలి. ఇగ్నిషన్ మాత్రమే ఆన్లో పెట్టాను, బైక్ ఆన్ అయ్యేలా పెట్టలేదు. కీ లేదు, ఇక్కడ కీ లేదు, కనిపించట్లేదు. కీ పెట్టకుండానే స్టార్ట్ అయింది. ఓకే గైస్, నా వీడియో నచ్చిందని అనుకుంటున్నాను. ఒకవేళ నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. నేను నెక్స్ట్ చేయబోయే వీడియోస్ మీకు వెంటనే అప్డేట్స్ రావాలంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి.